อย่าอายเรื่องการทำบุญ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้า จุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยเมตต๋าปารมีของหลวงป้อท่านพระครูอนุศาสน์วรธรรม สมภารเจ้าอาวาสวัดบุญญาวาสวิหาร เอื้อเฟื้อสถานตี้ตั้งของสถานีวิทยุ พร้อมกับทีมงานสถานีวิทยุ ซึ่งประกอบไปด้วยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานี ด็อกเตอร์แอม พัชริยา ฟองจันตา น้องนัท สถาพร สุธาคำ ช่างเทคนิคสถานี ทั้งหมดทั้งมวลร่วมด้วยจ้วยกั๋นดูแลสถานี พร้อมกับศรัทธาญาติโยมท่านสาธุชนคนดีตังหลายตี้สนับสนุนสถานีวิทยุโดยก๋านได้ถวายปัจจัยสนับสนุนร่วมบุญร่วมกุศลมา เพื่อจะเป๋นก้าน้ำก้าไฟก้าใจ๊จ่ายของสถานีวิทยุ ทำหื้อสถานีวิทยุของวิทยาลัยสงฆ์นครลำปาง ได้มีครูบาอาจ๋ารย์พระมหาเถระมาจัดรายก๋านตวยกั๋นในตี้นี่นะ หลายรูปหลายองค์ เพราะความสะดวก ความสบายของก๋านบริก๋านอย่างดีจากผู้ตี้จัดรายก๋านนั่นเอง ศรัทธาญาติโยม อ่ะ สันนี้มาพบปะกั๋นเมื่อค่ำยามแลงนี้ วันตี้ 6 นะ เดือนมีนา 2568 ศรัทธา วันพฤหัสบดีตี้ 6 มีนา 2568 วันนี้พบปะกั๋นสองช่วงเนาะ ช่วงต๋อนบ่าย 3 โมงเถิง 5 โมง บ่าย 3 นะ 15 นาฬิกาเถิง 17 นาฬิกา ได้พบปะศรัทธาญาติโยมช่วงบ่ายไปรอบนึ่งแล้ว ช่วงนี้ก็จะเป๋นช่วงตี้สองนะ ช่วงตี้สองก็ 19 นาฬิกาเถิง 20 นาฬิกา แล้วก็อีกช่วงนึ่งนั้นเป๋นช่วงตี้จัดไปในรายก๋านของคลื่นสีขาว ก็คือ 21 เถิง 22 นาฬิกา วันนี้เนาะก็จะนิมนต์ครูบาอาจ๋ารย์จากเมืองน่านได้มาเข้ารายก๋านตวย บ่ฮู้ว่าวันนี้ต้านครูบาเปิ้นจะว่างก่อเนาะ ก็ยังบ่ได้ประสานกั๋นเตื้อ มัวแต่เยียะก๋านเยียะงานเตรียมสถานตี้สำหรับจัดรายก๋านต๋อนค่ำนี้ตวย เตรียมตี้หลับตี้นอนสำหรับค่ำคืนนี้ตวย ศรัทธา เสร็จแล้วก็สรงน้ำ สรงน้ำเสร็จก็มานั่งจัดรายก๋านอยู่นี่ ยังบ่มีเวลาติดต่อเปิ้น เอาละ ศรัทธา พบปะกั๋นแล้ว อี่ป้ออี่แม่ตังหลายพร้อมแล้วก็จะนำศรัทธาไหว้พระสวดมนต์เสียก่อนเนาะ กราบพระพร้อมกั๋นเน่อ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต สวากขาโต ภะคะวะตา ธัมมัง นะมัสสามิ นะมัสสามิ สุปะฏิปันโน สุปะฏิปันโน ภะคะวะโต สาวะกะสังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาตังหลาย กราบนึ่ง พุทธัง วะรันตัง สิรสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิรสา นะมามิ กราบสาม สังฆัง วะรันตัง สิรสา นะมามิ ศรัทธาญาติโยมไหว้พระสวดมนต์กราบพระเรียบร้อยแล้ว ถ้าเป๋นนักมวยก็ไหว้ครูแล้วชกได้นะ เอา ศรัทธาญาติโยมเนาะ วันนี้มาปบปะกั๋น ก็อยู่ในช่วงตี้อาตมาภาพเดินธุดงค์ธรรมยาตราเพื่อการศึกษา จากจังหวัดลำปางเข้าสู่จังหวัดพะเยา อยู่พะเยามาหลายวันแล้ว เตียวพะเยาหลายอำเภอแล้ว ศรัทธาญาติโยม อำเภอเมืองเนาะ อำเภอดอกคำใต้ อำเภอจุน ต๋อนนี้อยู่ตี้อำเภอเจียงคำเนาะ เดินมาเถิงอำเภอเจียงคำละ ตลอดตางก็ได้ปบปะกับศรัทธาสาธุชนตี้เปิ้นฟังรายก๋านตี้อาตมาจัดไปในคลื่นสีขาว มารอต้อนฮับนะ มารอปบปะ มาอยากจะหันหน้า หลายๆ คนก็บอกว่าบ่กึ๊ดบ่ฝันบ่นึกมาก่อนว่าจะเขาควายจะว้อง บุญมีบ่ต๋ายเขาควายลังว้องลังได้ปะกั๋นเนี่ยกะเนาะ เมื่อปะเปิ้นก็บอกว่าเหนือความคาดหมาย บ่กึ๊ดว่าอาจ๋ารย์จะเดินธุดงค์มาตังเพนะ เปิ้นฟังรายก๋านเปิ้นก็บ่ได้โทรไปหาอะหยังสักอย่างอะ ศรัทธา แต่ว่าฟังนะ ฟังแล้วก็ฮู้เรื่องฮู้ราวว่าอาตมาจะเดินธุดงค์มาตังบ้านเปิ้น ก็รอปบปะกั๋น บางเตื้อตะเจ๊าปบปะกับคนเฒ่าอายุ 87 ปี๋ ยายสมหมายนะ ก็มารอใส่บาตรแหมพร้อมกับลูกสาวเปิ้น จากนั้นก็มาปบแหมสองสามีภรรยาเยียะก๋านอยู่ข้างตางหั้น ลากไม้เข็นไม้ เอาละ เอาไปทำถ่านทำหลัวเนาะ ทำหลัวทำถ่าน เพราะเปิ้นตัดต้นไม้ เปิ้นขยายหนตาง เปิ้นตัดขว้าง แกก็มาตัดกั๋น เอาสองคนผัวเมีย หันเฮาเดินก๋ายก็กวักมือแยบๆ ศรัทธาญาติโยม อาจ๋ารย์นิมนต์รอกำ รอกำนะ อาตมาก็ข้ามตางไปฝั่งตางตี้เปิ้นอยู่ เปิ้นก็ล่นตุ๊กยุกตุ๊กยุกเข้าไปบ้านคนแม่ญิงนะ ไปสักกำก็ปิ๊กมา คนป้อจายก็ยืนอยู่อู้กับอาตมา ยังบ่ได้จดเอาจื้อเปิ้นออกมากำเตื้อนะ ป้อทองหยังฮู้ ป้อทองสุขอีกอะฮู้ เปิ้นอาจจะได้เล่าหื้อศรัทธาตี้คลื่นสีขาวฟัง เปิ้นก็มาบอกว่า โอ้ อี่ป้อกับอี่แม่นี่ฟังรายก๋านคลื่นสีขาวมาเมินแล้วอาจ๋ารย์ 4-5 ปี๋แล้วนะ ตั้งแต่ฟังมาก็เลยบ่ได้ขาดเลยทุกวันนะ เหมือนกับว่าถ้าบ่ได้ฟังมันนอนบ่หลับว่าอั้นเนาะ ครูบาอาจ๋ารย์เปิ้นจัดกั๋นหลายรูปหลายองค์ ตี้อาจ๋ารย์ไปธุดงค์ตี้ไหนตี้ไหนก็ฟังหมดอะ อนุโมทนาบุญตวยตลอด แต่ว่าบ่ได้โทรไป ผมโทรบ่จ้าง น้องจะ แม่โทรบ่จ้างว่าอั้น อายุ 70 ป๋ายกั๋นแล้วเนาะ ก็ได้ปู๋จ๋ากั๋น โยมคนแม่ญิงก็ว่าอั้น คนป้อจายก็ว่า โยมแม่เปิ้นเป๋นมะเร็ง แต่ว่าเดี๋ยวนี้ไปตรวจหมอบอกว่า โอ้ อาก๋านดีขึ้นมากเลย บ่มีเชื้อละ บ่แพร่กระจาย ควบคุมได้นะ เพราะเปิ้นดูแลเรื่องอาหารกับเรื่องอารมณ์ ฟังธรรมะตลอด บ่เครียดหยังอี้นะ ก็ดีเนาะ ดีกับเปิ้น แล้วเปิ้นก็แนะนำหื้อคนตี้เปิ้นได้ฟังวิทยุตวยกั๋น โทรไปหากั๋น เอ้า มาหากั๋นตี้อัน บ้านหยังเนี่ย โอ้ ลืมเหียแล้ว ลืมเหียแล้ว เอ้า ลืม บ่ได้ นึกบ่ออก หานึกอย่างอี้นึกบ่ออก อ๋อ ห้วยงิ้วอีกอะ บ้านห้วยงิ้วอีกอะ อย่างฮู้ซะนะ บ้านห้วยงิ้ว บ้านอย่างเนี้ย บึดว่าก็จะไปผ่อดีๆ ก็จดออกมา เอา ต๋อนนี้นึกบ่ออกนะ แต่ว่าเป๋นคนอำเภอจุนซะนะ จากนั้นอาตมาก็เดินยาวมาจากจุนข้ามดอยมา มาเถิงเขตเจียงคำซะนะ เขตเจียงคำประมาณ 10 โมงป๋าย เกือบ 11 โมงเนาะ มาเถิงห้างโต่ง 11 โมงพอดี ห้างโต่งคนเฒ่าคนนึ่ง เปิ้นอยู่โต่งหั้นพอดี น้ำท่าดี ห้างโต่งเย็น ก็เลยแวะฉันเพลตี้หั้นซะนะ ฉันเพลเสร็จแล้วก็เดินต่อเนาะ เดินต่อจ๋นไปเถิง โอ้ อากาศมันฮ้อนเหลือเกิน ประมาณเที่ยงป๋าย ก็เลยพักศาลาข้างตาง ผึ่งผ้าตากผ้าเรียบร้อยเนาะ เอนหลังพักเหียกำ จากนั้นก็เดินต่อจ๋นเถิงบ่าย 3 โมง บ่าย 3 โมงก็ได้เข้ามาตี้ป่าจ๊า บ้านน้ำแว่นตี้นี่ซะนะ บ้านน้ำแว่นอีกอะเนาะ จื้อเปิ้นบ้านน้ำแว่น เข้ามาตี้ป่าจ๊านี่ มาเถิงนี่ 15 นาฬิกา หรือว่า 3 โมง ก็มาจัดรายก๋านตี้สุสานป่าจ๊าแห่งนี้ จัดรายก๋านเรียบร้อยแล้ว ก็เลยถือโอกาสว่า ถ้าเดินทางต่อไปแหมก็คงจะเซาะหาป่าจ๊ายาก โดยเฉพาะป่าจ๊าตี้มันสงบเงียบอย่างอี้ก็คงจะหายากตังหน้าปุ้น ก็เลยถือโอกาสพักตี้นี่ไปเลยนะ ศรัทธาญาติโยม ขนาดพักตี้นี่ก็เกือบบ่ตัน เกือบบ่ตัน เผี้ยวพัดปัดกวาดก๋างโต๊ะ ก๋างอันเต็นท์ก๋างกรด ก็กิ๋นเวลาเป๋นชั่วโมงเหมือนกั๋นเนาะ ส่งน้ำเสร็จก็ได้มาเข้ารายก๋านนี้ บ่ได้พักเนี่ย บ่ได้พักเลย ต๋อนนี้ก็เลยกระงอบกระงอบ อากาศมันฮ้อน ร่างก๋ายมันเพลียเนาะ สำหรับร่างก๋าย สุขภาพต๋อนนี้ก็อยู่ในช่วงตี้ประคับประคองเนาะ จุดตี้มันอักเสบซะนะ ตี้หน้าแข้ง ตี้ปลีน่อง ตี้หน้าแข้ง หน้าขานี่มันเป๋นอย่างตังลุ่มโดน หน้าแข้งกับอันตังน่องนี่ไปเถิงเท้าเนาะ ฮู้สึกว่า มีปัญหาก็เลยนวด เลยประคบ เลยฉันยานะ แต่เจ๊าก็มีโยมเปิ้น ทีแรกว่าจะแวะหาหมอ โอ้ อี่แม่ไปหาหมอหื้อแล้ว อี่ลอ กล้ามเนื้ออักเสบ เปิ้นจ่ายยามาอย่างอี้ อาสาเป๋นหมอเสียเลย อี่แม่เนาะ ก็ได้ยาได้หยังมาฉันเนาะ ก็บ่ฮู้ว่าจะดีขึ้นก่อสำหรับก๋านฉันยา แต่ก็บ่เป๋นหยัง ยังเดินได้ก็ถือว่าดี โอเค บ่มีปัญหา เดินไปเรื่อยๆ เดี๋ยวอาก๋านมันก็จะเข้าตี้เข้าตางเดียว คนเดียวมันเนาะ ศรัทธา ถ้าเฮา ยิ่งเฮาเป๋นอย่างอี้ เฮาพักไปนี่ มันจะทำหื้อกล้ามเนื้อตี้มันเป๋นอยู่ มันบ่อยู่ตั๋ว ศรัทธา ถ้ามัน เฮาก็ก่อยไปเรื่อยๆ นี่ มันก็จะทำหื้อบ่มีปัญหาหยังเนาะ อันนี้ก็บ่ต้องห่วงเนาะ ศรัทธาญาติโยม เอาละ ศรัทธา วันนี้ก็จะนำสารธรรมมาแบ่งปั๋น มาฝากศรัทธา เอาเป๋นนิทานชาดกสักเรื่องก็แล้วกั๋นเนาะ ในอรรถกถาสิริชาดกว่าด้วยเรื่องโภคะเจริญเกิดแก่ผู้มีบุญ ศรัทธา คนตี้มีโภคะ เป๋นเศรษฐี มหาเศรษฐีตังหลายนี่ บ่ใจ้ว่าเกิดขึ้นได้ง่ายๆ เกิดขึ้นโดยบุญของเปิ้นตี้สั่งสมไว้ เล่าเรื่องเล่าว่าในก๋านครั้งนั้นพระศาสดาของเฮาประทับอยู่ตี้พระเชตวัน ได้ปรารภพราหมณ์โจ๋รผู้ลักสิริคนนึ่ง จึงตรัสเรื่องนี้ โดยได้เล่าว่า ในเริ่มต้นว่า ยังอุทสกาสังสรันติ ในชาดกนี้ เรื่องปัจจุบันมีพิสดารแล้วในคัทธิลังคารชาดกในหนหลัง แต่ในตี้นี้เตวดาผู้เป๋นมิจฉาทิฏฐิ ซึ่งสิงสถิตอยู่ตี้ซุ้มประตู๋ตี้สี่ ในเรือนของท่านอนาถปิณฑิกะเศรษฐี เมื่อจะทำทัณฑกรรมแก่ตนเอง จึงนำเอาเงิน 54 โกฏิมาใส่เต็มฉาง ได้เป๋นสหายกับเศรษฐี ลำดับนั้นเศรษฐีก็ได้นำเทวดานั้นไปยังสำนักของพระบรมศาสดา พระศาสดาก็ทรงแสดงธรรมแก่เตวดานั้น เตวดานั้นครั้นได้ฟังธรรมแล้วก็ได้เป๋นพระโสดาบัน ตั้งแต่นั้นมายศของท่านเศรษฐีก็ได้เป๋นเหมือนอย่างเดิมนะ คือต๋อนนั้น เรื่องเล่าก็คือต๋อนก่อนหน้านั้น ท่านอนาถปิณฑิกะเศรษฐี ใจ๊จ่ายทรัพย์ไปในก๋านหื้อตานเสี้ยงไปนักหนา ศรัทธาญาติโยม แล้วก็มีทรัพย์สมบัติตี้เขายืมไปบ่แตนแหมเนาะ ก๊าขายแล้วก็คนตี้มีเครดิตต่อกั๋นนี่เกยใจ๊หื้อ เกยคืนหื้อ แล้วก็บ่คืน มีคนติดหนี้ติดสินนัก แล้วป๋ายบ่ปอทรัพย์สินสมัยก่อนตี้เปิ้นฝังไว้นะ ฮิมฝั่งน้ำก็โยดลงน้ำไปเหียเสียหายเป๋นจ๋ำนวนมาก เตวดาท่านนึ่งก็มาตักเตือนท่านอนาถปิณฑิกะเศรษฐีว่าจะไปหื้อตานนักล้ำไป จะไปถวายตานพระสมณโคดมนักล้ำไป ท่านทำอย่างอี้ถึงทำหื้อท่าน ทรัพย์ของท่านฉิบหายหมดอี้นะ อนาถปิณฑิกะเศรษฐีก็ไล่เตวดานี้ไป เตวดาบ่มีตี้อยู่ก็ไปขอเปิ้งเปิ้นกับข่วยขอ อยากจะกลับมาอยู่ตี้เดิม สุดท้ายก็ไปหาแผวพระอินตา พระอินตาก็บอกว่า ต้องทำอย่างนี้อย่างนี้ ทำบุญไถ่โต้ษ ไปเอาทรัพย์มาคืนท่านเศรษฐี ท่านเศรษฐีก็จะอภัยหื้อท่านว่าอั้น เตวดาต๋นนี้ก็ไปเซาะมาจ๋นได้ทรัพย์สมบัติมาเหมือนเดิม ท่านเศรษฐีก็ร่ำรวยเหมือนเดิม ตี้ดีกว่านั้นคือเตวดานี้ได้ฟังธรรมจากพระศาสดาก็ได้เป๋นพระโสดาบันตั้งแต่นั้นมา ศรัทธา ครั้งนั้นก็มีพราหมณ์คนนึ่งนะ เป๋นผู้ตี้ฮู้ลักษณะสิริ เป๋นชาวเมืองสาวัตถี กึ๊ดว่าอนาถปิณฑิกะเศรษฐีเป๋นคนเข็ญใจ๋แล้วก็กลับมาเป๋นใหญ่อีก อยากกะนั้นเลย เฮาทำทีเหมือนต้องก๋านจะไปเยี่ยมท่านเศรษฐีนัก แล้วจะไปลักเอาสิริจากเรือนของท่านเศรษฐีมา นี่ หมอนี้ฮู้นี่ ฮู้ว่าคนจะร่ำรวยมีสิริอย่างใดเนี่ย ศรัทธา พราหมณ์นั้นก็ไปยังเรือนของท่านเศรษฐี อันท่านเศรษฐีนั้นก็กระทำสักการะและสัมมาณะแล้วนะ ก็คือไหว้สาแล้ว ทักทายแล้ว ปฏิบัติดูแลแล้วนะ แล้วก็ ก็สนทนาอู้จ๋ากั๋น ก่ำลังกล่าวถ้อยกำเครื่องหื้อระลึกเถิงกั๋นและกั๋นอยู่ ท่านเศรษฐีกล่าวว่า ท่านมาหาข้าพเจ้าเพื่อต้องก๋านอะหยังจาท่านพราหมณ์ พราหมณ์ก็ตรวจดูว่าสิริประดิษฐานอยู่ตี้ไหนหนอ ก็ท่านเศรษฐีมีไก่ขาวปลอด มีส่วนเปรียบดุจสังข์ตี้ขัดแล้ว ใส่ไว้ในกรงทองตั้งอยู่ สิริประดิษฐานอยู่ตี้หงอนไก่นั้น พราหมณ์ตรวจดูก็ฮู้ว่าสิริประดิษฐานอยู่ตี้ไก่นั้น จึงกล่าวว่า ท่านมหาเศรษฐี ข้าพเจ้าสอนมนต์พวกมนบ 500 คน เพราะอาศัยไก่ตั๋วนึ่งขันบ่เป๋นเวลา พวกมนบและข้าพเจ้าจึงยอมลำบาก ได้ยินว่าก็ไก่ตั๋วนี้ขันตรงเวลา ข้าพเจ้ามาเพื่อต้องก๋านไก่ตั๋วนี้ ท่านโปรดหื้อไก่ตั๋วนี้แก่ข้าพเจ้าเถิดว่า ท่านเศรษฐีก็กล่าวว่า จับเอาไปเต๊อะพราหมณ์ ข้าพเจ้าหื้อไก่ตั๋วนี้แก่ท่านนะ ท่านเศรษฐีก็บ่ขี้จี้เลยเนาะ เปิ้นขอก็หื้อทันทีทันใดเลย ในขณะนั้นตี้ท่านเศรษฐีกล่าวว่าหื้อเท่านั้นเอง ศรัทธา สิริก็เคลื่อนจากหงอนไก่นั้นไปประดิษฐานอยู่ตี้ดวงแก้วมณีตี้วางอยู่เหนือหัวนอน พราหมณ์ฮู้ว่าสิริไปอยู่ตี้ประดิษฐานอยู่ตี้แก้วมณี ก็จึงขอแก้วมณีดวงนั้น ในขณะตี้ท่านเศรษฐีกล่าวว่า ข้าพเจ้าก็หื้อแก้วมณีเท่านั้นเอง ศรัทธา สิริก็เคลื่อนจากแก้วมณีไปประดิษฐานอยู่ตี้ต้นไม้ต้นนึ่ง ซึ่งไม้อย่างนึ่ง ซึ่งวางอยู่เหนือหัวนอน พราหมณ์ก็ฮู้ว่าสิริไปประดิษฐานอยู่ตี้ไม้นั้น จึงขอไม้นั้นไว้นะ ในขณะตี้ท่านเศรษฐีกล่าวว่า จงเอาไปเต๊อะ เท่านั้น สิริก็เคลื่อนจากไม้นั้นไปประดิษฐานอยู่ตี้ศีรษะของภรรยาเอกของท่านเศรษฐี จื้อว่าบุญลักษณาเทวี พราหมณ์ผู้เป๋นโจรลักสิริก็ฮู้ว่าสิริไปประดิษฐานอยู่ตี้ภรรยาของท่านเศรษฐี จึงกึ๊ดว่า เฮาบ่อาจขอภรรยาเอกนี้ ซึ่งเป๋นสิ่งตี้ท่านเศรษฐีสละบ่ได้ จึงได้กล่าวกำนี้กับท่านเศรษฐีว่า ท่านมหาเศรษฐี ข้าพเจ้ามาโดยใจ๋ว่าจะลักสิริในเรือนของท่านไป ก็สิริได้ประดิษฐานอยู่ตี้หงอนไก่ของท่าน เมื่อท่านหื้อไก่นี้แก่ข้าพเจ้า สิริก็เคลื่อนจากไก่นั้นไปอยู่ตี้แก้วมณี เคลื่อนไปเรื่อยๆ อย่างนี้ โอ้ อันสิ่งนี้เป๋นสิ่งตี้สละบ่ได้นะ ของของท่านก็จงเป๋นของท่านเถิดนะ ครั้นกล่าวแล้วก็ลุกจากอาสนะแล้วก็หลีกไป ท่านอนาถบิณฑิกาเศรษฐีกึ๊ดว่าจักกราบทูลเหตุนี้แก่พระผู้มีพระภาคเจ้า ก็จึงไปยังวิหารแล้วบูชาพระศาสดาถวายบังคม ก็นั่งส่วนตี้ควรข้างนึ่ง กราบทูลเรื่องราวทั้งหมด พระศาสดาก็ได้ทรงสดับดังนั้นก็จึงตรัสว่า คหบดี บ่ใจ้ในบัดนี้เท่านั้นตี้สิริของคนอื่นจะไปในตี้อื่น ก็แม้ในก๋าลก่อนสิริตี้คนผู้มีบุญน้อยหื้อไปเกิดขึ้น ก็ไปอยู่แทบบาทมูลของคนผู้มีบุญเท่านั้น อันท่านอนาถบิณฑิกาเศรษฐีก็อ้อนวอน จึงทรงนำเรื่องในอดีตมาสาธกสาธยายหื้อกับท่านเศรษฐีได้ฟัง ว่าในอดีตกาลเมื่อพระเจ้าพรหมทัตครองราชสมบัติในพระนครพาราณสี พระโพธิสัตว์ก็บังเกิดในตระกูลพราหมณ์ในกาสิกรัฐ พอเจริญวัยก็ได้เล่าเรียนศิลปะทั้งปวงในเมืองตักกศิลา อยู่ครองเรือน สลดใจ๋พระบิดามารดาทำกาละต๋ายไป จึงได้ออกบวชเป๋นฤๅษีอยู่ในป่าหิมวันตประเทศ ได้ทำอภิญญาและสมาบัติหื้อเกิดขึ้น โดยก๋านล่วงมาช้านานได้ไปยังชนบท เพื่อต้องก๋านรสเค็มรสเปรี้ยว ไปต้องก๋านเกลือ ต้องก๋านผลไม้นะ ได้อยู่ในพระราชอุทยานของพระเจ้ากรุงพาราณสี ในวันรุ่งขึ้นเมื่อจะเที่ยวภิกษาจารได้ไปยังประตู๋เรือนของนายหัตถาจารย์ นายหัตถาจารย์นั้นได้เลื่อมใสในอาจาริยวัตร มารยาทและวิหารธรรมของดาบสนั้น จึงได้ถวายภิกษาหารแล้วก็หื้ออยู่ในอุทยานปรนนิบัติอยู่เป๋นนิจ เวลานั้นคนหาฟืนเลี้ยงชีพคนนึ่งนำฟืนมาจากป่า สามารถจะมาทันประตู๋เมืองได้ บ่สามารถจะมาเข้าประตู๋เมืองได้ต๋ามเวลา ในเวลาเย็น จึงทำท่อนไม้หื้อเป๋นเครื่องหนุนศีรษะ นอน ณ ศาลเจ้าแห่งนึ่ง ศาลเจ้าแห่งนั้นก็มีไก่จ๋ำนวนมาก แม้ตี้ชาวบ้านเขาปล่อยไว้ตี้ศาลเจ้า ปากั๋นนอนอยู่บนต้นไม้ต้นนึ่งบ่ไก๋จากชายตี้หาฟืนนั้น ในเวลาใก้รุ่ง ไก่ตั๋วตี้นอนอยู่เหนือขึ้นไป เหนือไก่เหล่านั้นขึ้นไปถ่ายคูดหลุดลาดลงมา ตกใส่หัวไก่ซึ่งนอนอยู่ตังลุ่ม และเมื่อไก่ตี้นอนอยู่ตังลุ่มถามว่า ใผถ่ายคูดรดตั๋วเฮา ก็จึงกล่าวว่า ข้าพเจ้าเอง และเมื่อไก่ตั๋วล่างกล่าวว่า เพราะอะหยัง จึงกล่าวว่า จึงทำอย่างนั้น ก็ได้บอกว่า บ่ทันพิจารณาว่าต้านอยู่ตังลุ่มนี่ก็ถ่ายลงไปเอียกอะเนาะ มันเป๋นปกตินะ บ่ได้ผ่อเหียก่อนเอียก ลงไป แต่ไก่นั้น ไก่ทั้งสอง ไก่ตี้อยู่ตังลุ่มก็บ่ปอใจ๋ ก็โกรธซึ่งกั๋นและกั๋น ก็ทะเลาะกั๋นว่า ก๋ำลังของต้านมีหรือ ก๋ำลังของต้านมีหรือ ไก่ผิดกั๋นซะตา ลำดับนั้นไก่ตั๋วตี้นอนอยู่เบื้องล่างก็กล่าวว่า ใผนี้นาจะบอกหื้อ ใผก็ต๋ามฆ่าเฮาแล้วกิ๋นเนื้อตี้สุกด้วยถ่านไฟ จักได้ทรัพย์พันกหาปณะแต่เช้าตรู่เลย นี่ ไก่ตั๋วตี้นอนอยู่เบื้องบนก็กล่าวว่า ต้านผู้เจริญ ต้านอย่าอวดอ้างด้วยอานุภาพมีประมาณเท่านี้เลย โดยว่าบุคคลกิ๋นเนื้อหล่ำของเฮา อาจจะได้เป๋นพระราชา ผู้ตี้กิ๋นเนื้อภายนอกก็เป๋นบุรุษ ถ้าเป๋นบุรุษก็ได้ต๋ำแหน่งเสนาบดี ถ้าเป๋นสตรีก็ได้ต๋ำแหน่งอัครมเหสี ส่วนผู้ตี้กิ๋นเนื้อติดกระดูกของเฮา ถ้าเป๋นคฤหัสถ์ก็จะได้ต๋ำแหน่งขุนคลัง ถ้าเป๋นบรรพชิตก็จะได้เป๋นพระประจ๋ำราชตระกูลเลยทีเดียว จะบอกหื้อนะ ของต้านนี้ได้พันกหาปณะ ของเฮานี่ได้เป๋นเพียงพระราชา ปุ้นน่ะ คุยกั๋นทับกั๋นซะตา ชายหาฟืนได้ฟังกำของไก่ตึงสองตั๋วนั้นแล้ว ก็กึ๊ดว่าเมื่อเฮาได้ครองราชสมบัติแล้ว กิจด้วยทรัพย์พันหนึ่งย่อมบ่มี จึงค่อยๆ ปีนขึ้นไป ค่อยๆ ปีนขึ้นไปอย่างเงียบๆ จับไก่ตั๋วตี้นอนตังบนซะตา ฆ่าแล้วก็ห่อไว้ กึ๊ดว่าเฮาจักเป๋นพระราชาวันนี้นะ จึงเดินไป ยิ้มแย้มแจ่มใสพลอยไป พอเถิงประตู๋เมืองเปิดก็เข้าเมือง จัดก๋านถอนขนไก่ ล้างน้ำหื้อสะอาด แล้วก็หื้อภรรยาทำกับข้าวโดยสั่งว่า เธอจงปรุงเนื้อไก่นี้หื้อดีเน่อแม่มัน ภรรยาก็จัดแจ๋งเนื้อไก่และข้าวเสร็จแล้วก็น้อมเข้าไปหื้อสามี โดยกล่าวว่า จงบริโภคเถิดปี้อ้าย สามีก็กล่าวว่า นางผู้เจริญ เนื้อนี้มีอานุภาพมาก เฮาบริโภคเนื้อนี้แล้วจักเป๋นพระราชา เธอก็จะได้เป๋นอัครมเหสี ดังนั้น สามีภรรยาทั้งสองจึงถือเอาข้าว ก่อนตี้จะกิ๋นข้าวว่า โอ้ ถ้าอย่างอี้ฮ้าย เฮาอาบน้ำอาบท่ากั๋นก่อนบ่อ้าย ว่า ก็นั้นแฮะอ้าย ว่าบ่าเดี่ยวนี้เต้าเนื้อตั๋วก็เหม็นสาบเหม็นขิว ถ้าได้เป๋นพระราชาสภาพอย่างอี้ก็บ่ท่าก้าเนาะแม่มัน ว่า เฮาไปอาบน้ำกั๋นเหียก่อนบ่ เออ อาบก็อาบปะ จะเอาอันถาดตั้งไว้ตี้บนบ้านก็กั๋วมันจะหายซะทะ ก็เลยเอาถาดนั้นไปอาบน้ำตวย วางภาชนะนั้นไว้ตี้ริมฝั่ง แล้วก็ลงไปอาบน้ำหยอกล้อกั๋นสองสามีภรรยา โอ้ แปลกอกแปลกใจ๋ ขณะนั้นนะ น้ำก็ถูกลมพัดปั่นป่วนซัดไปมา ทำเอาภาชนะภัตตาหารนั้นลอยไป ว่าซะทะ อาหารนั้นก็ลอยไป ถูกกระแสน้ำพัดลอยไป มหาอำมาตย์ผู้เป๋นหัตถาจารย์ ฝึกจ๊างผู้นึ่ง ก่ำลังหื้อจ๊างอาบน้ำอยู่ในแม่น้ำ ได้หันถาดนั้นลอยมา จึงหื้อ ทหารตังหลายตี้ฮับใจ๊อยู่ ยกขึ้นมาดู เปิดดูว่ามีหยัง บริวารก็บอกว่า อาจ๋ารย์ ต้านอำมาตย์ อันมีเนื้อไก่ครับเจ้านาย มหาอำมาตย์นั้น จึงหื้อเปิดภาชนะอาหารนั้น แล้วหื้อประทับต๋าส่งไปหื้อภรรยาโดยสั่งว่า อย่าเปิดเนื้อและข้าวจ๋นกว่าฉันจะมา ฝ่ายบุรุษหาฟืนนั้นท้องอืดนะ ศรัทธา เพราะน้ำปนทรายซัดเข้าปากจึงหนีไป ลำดับนั้นดาบสผู้มีต๋าติ๊บรูปนึ่ง ซึ่งเป๋นกุลุปปกะของนายหัตถาจ๋ารย์นั้นก็กึ๊ดว่า อุปัฏฐากของเฮายังบ่ป๊นต๋ำแหน่งหัตถาจ๋ารย์ เมื่อไหร่หนอจึงจะได้สมบัติ จึงใคร่ครวญโดยทิพจักษุ หันบุรุษนั้นในทิพจักษุนั้นฮู้เหตุก๋ารณ์ทั้งปวง จึงรีบไปตี้เฮือนเสียก่อน แล้วนั่งในนิเวศของนายหัตถาจ๋ารย์ นายหัตถาจ๋ารย์มาเถิงก็ไหว้ดาบสนั้น แล้วก็นั่ง ณ ตี้ควรส่วนข้างนึ่ง ได้นำภาชนะภัตตาหารนั้นมา แล้วก็กล่าวว่า ต้านตังหลายจงอังคาสพระดาบสโดยเนื้อและข้าวสุกนี้เถิด พระดาบสฮับแต่ข้าว บ่ฮับเนื้อเขาถวาย ตี้เขาถวาย กล่าวว่า เฮาจะจัดแจงเนื้อนี้ เมื่อนายหัตถาจ๋ารย์กล่าวว่า จงจัดเถิดขอรับ จึงได้กระทำเป๋นส่วนๆ ในบรรดาเนื้อหล่ำเป๋นต้น ก็หื้อเนื้อหล่ำแก่นายหัตถาจ๋ารย์ หื้อเนื้อภายนอกแก่ภรรยานายหัตถาจ๋ารย์นั้น ตนเองบริโภคเนื้อติดกระดูก ในเวลาเสร็จภัตตกิจดาบสนั้น เมื่อจะไปกล่าวว่า ในวันตี้สามจากวันนี้ไป ต้านจักได้เป๋นพระราชา จงอย่าเป๋นผู้ประมาท กล่าวแล้วก็หลีกไป ในวันตี้สาม พระเจ้าสามันตราชยกทัพมาล้อมเมืองพาราณสี พระเจ้าพาราณสีหื้อนายหัตถาจ๋ารย์แต่งตั๋วเป๋นพระราชา แล้วทรงสั่งว่า ต้านจงขี่ช้างรบ ส่วนพระองค์เองปลอมเพศหนี เป๋นตี้ใผบ่ฮู้จัก เที่ยวไปในหมู่เสนา ถูกยิงโดยลูกศรลูกนึ่งตี้ก๋ำลังเลียว จึงสวรรคตในขณะนั้นทันที ส่วนนายหัตถาจ๋ารย์นั้นฮู้ว่าพระราชาสวรรคตแล้ว จึงหื้อขนกหาปณะออกมาเป๋นอันมาก แล้วไปเที่ยวตี๋กลองฮ้องป่าวว่า ผู้ต้องก๋านเอาทรัพย์ จงออกแนวนาสู้รบตวยกั๋นเถิด พลนิกายตังหลาย ปลงพระชนม์พระราชาผู้เป๋นข้าศึกได้ ในครู่เดียวเท่านั้น อำมาตย์ตังหลายจึงถวายพระเพลิงศพของพระราชา แล้วก็ปรึกษากั๋นว่า เฮาจะตั้งใผหื้อเป๋นพระราชา สุดท้ายก็ตกลงกั๋นว่า พระราชานั้นเมื่อยังมีพระชนม์อยู่ ได้พระราชทานเพศของพระองค์แก่นายหัตถาจ๋ารย์ นายหัตถาจ๋ารย์นี่แหละตี้จะกระทำก๋านรบได้ แล้วยึดราชสมบัติไว้ได้ เฮาตังหลายจักหื้อราชสมบัติแก่นายหัตถาจ๋ารย์คนนี้ แล้วก็ได้อภิเษกนายหัตถาจ๋ารย์นั้นในราชสมบัติ ทั้งได้ทำภรรยาของนายหัตถาจ๋ารย์นั้นได้เป๋นอัครมเหสี ส่วนพระโพธิสัตว์นะ ตี้เป๋นดาบสนั้นก็ได้เป๋นพระอาจ๋ารย์ประจ๋ำตระกูล นี่ศรัทธา พระศาสดาก็ทรงนำธรรมเตสนานี้มาแล้วก็พระองค์ก็เป๋นผู้ตรัสรู้พร้อมแล้ว ได้ตรัสพระคาถาสองพระคาถานี้ว่า ผู้บ่มีบุญ จะเป๋นผู้มีศิลปะหรือบ่มีศิลปะก็ต๋าม ย่อมขวนขวายรวบรวมทรัพย์ใดไว้เป๋นอันมาก ผู้มีบุญย่อมใช้สอยทรัพย์เหล่านั้น โภคะเป๋นอันมากย่อมล่วงเลยทรัพย์เหล่านั้นไปเสีย เกิดขึ้นในตี้ทั้งปวงแก่ผู้มีบุญ อันได้กระทำไว้แล้ว ใช่แต่เท่านั้น รัตนะทั้งหลายยังเกิดขึ้น แม้ในตี้อันบ่ใช่บ่เกิด นี่ศรัทธา ก็คนมีบุญเนาะ เถิงอย่างใดก็ต๋าม อันนี้บ่ได้ไปยับไก่สักหน้อยนะ หมอตี้ยับไก่บ่ได้เป๋นพระราชาสักกำ อาบน้ำจ๊างอยู่เนาะ โอ้ ก๋ายเป๋นว่าไก่ลอยตลบตุ๊บป่องไปหา แล้วก็ได้เป๋นราชาในตี้สุดเนาะ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย วันนี้ก็ขอ นำชาดกมาเล่าเบาๆ ผ่อนคลายสบายๆ สำหรับวันนี้เนาะ สำหรับงานตี้ลำปางของเฮาเน่อ ศรัทธาญาติโยม ในวันตี้ 17 นั้น สมาคมนักจัดรายการวิทยุกระจายเสียงนะ ทางวิทยุนะ ดีเจทั้งหลาย ในสมาคมจะจัดกิจกรรมตานผ้าป่า ทอดผ้าป่าสามัคคี ขึ้นตี้ศาลหลักเมือง ในงานนี้จะมีก๋านแสดงธรรมของพระนักเทศน์ชื่อดังจังหวัดลำปาง ท่านเสน่ห์กาหลง ตุ๊ปี้ต้อม ตุ๊ปี้เก๋ จะเมตต๋าไปแสดงพระธรรมเตสนาหื้อในงานนี้เน่อ ศรัทธาญาติโยม ในวันตี้ 17 ตี้จะเถิงนี้ ซึ่งก็เป๋นงาน ถือว่าเป๋นงานของหมู่เฮาอี้เต๊อะนะ หมู่นี้ก็อย่างลุงโบกา ปารัดดากา โยมบัวตองกานี่ก็จัดรายก๋านตี้วิทยุวิทยาลัยสงฆ์นครลำปางของเฮาตวยนะ ศรัทธา 10 โมงเถิงเที่ยงเนาะ ศรัทธาก็ติดต๋ามฮับฟังกั๋นอยู่ ลุงโบและคณะของเปิ้น ตลอดเถิงคณะกรรมการสมาคมนี่ เปิ้นก็มีโครงก๋านไปเยี่ยมผู้สูงอายุ ผู้ป่วยติดเตียงตี้บ่มีใผดูแล ก็เอาปัจจัยส่วนนี้ไปจ้วยซื้อแพมเพิร์สพ่อง ซื้อข้าวพ่อง ซื้ออะหยังต่างๆ นี้ เป๋นกิจกรรมของสมาคมเนาะ ทำทุกปี๋ ศรัทธาญาติโยมได้ปัจจัยมาก็เอาไปลงในพื้นที่ เอาไปจ้วยเหลือคนเฒ่าคนแก่ ต๋ามโครงก๋านของเปิ้น ศรัทธาญาติโยมฮู้จักใผเป๋นคนเฒ่าคนแก่ตี้เปิ้นลำบากก็วันหน้าก็แจ้งตี้ลุงโบ หรือว่าแจ้งตี้อาตมาก็ได้ มีส่วนในก๋านตี้จะจ้วยเปิ้นหาทุนในก๋านไปดูแลผู้สูงอายุ ผู้ป่วยติดเตียงในครั้งนี้ตวยเนาะ อาตมาจะเอาก๋วยเตี๋ยวไปร่วมเปิดโรงทานเปิ้นตวยในวันตี้ 17 เนาะ ก็มีญาติโยมได้ฮอมก๋วยเตี๋ยวมาหลายคนหลายท่านนะ ตะกี้เปิ้นส่งรายจื้อมา โยมน้องสมจิต อินทรวิจิตร ส่งรายจื้อมาก็หลายคนเนาะ ใผพ่องเนาะ ขอผ่อกำก่อน น้องสมจิต อินทรวิจิตร บ้านฟ่อนนะ เปิ้นส่งรายจื้อมา มีเส้นก๋วยเตี๋ยวนะ ของสมจิตนี่ 5 กิโล แม่สมนึก จำปา 5 กิโล แม่คิม ศรีอินทร์แก้ว 2 กิโล แม่บน เตชะนันท์ 2 กิโล แม่ยุบเพียม ยุบเพียมกะ บุตรกระจ่าง 4 โล แม่จันทร์ฟอง บ้านสำเภา 4 โล แม่จันทร์สม บ้านหมอสม 6 โล แม่อุไรวรรณ บ้านศาลาหลวง 4 โล แม่พา บ้านฟ่อน 2 โล แม่จันทร์นวล บ้านต้า 4 โล แม่บัวไข บ้านต้า 40 อันนี้ฮ่วมอันเป๋นลูกจิ๊นมา 40 บาท แม่สุภาพร อินทร์ศรี แหม 50 บาท ครูสุภา บ้านพ่อน แหม 100 บาท น้องแอน แหม 200 บาท อ่ะ อันนี้ก็ขอบคุณนะ วันก่อนแม่ถนอมเนาะ แม่ถนอม นามวงศ์ แม่ถนอม นามวงศ์ ได้ส่งรายจื้อนะ สำหรับคนตี้เปิ้นฮอมโครงก๋านธรรมยาตรามา บ่ได้อ่านหื้อเปิ้น มีแม่บัวเร็ว ชัยอุด ปงไตร 100 แม่ถนอม นามวงศ์ 100 แม่จันทราช นามวงศ์ 100 แม่บัวลอย ปงเทพ 100 แม่บัวขี้ ทะโป 100 แม่หลอง ปงใจดีกะ ปงใจดีเนาะ บ้านปงไตร 100 รวมเป๋น 600 นะ อันนี้ร่วมบุญในโครงก๋านธรรมยาตราเนาะ ขอบคุณอนุโมทนาบุญโยมแม่ทุกคนทุกท่าน แม่ถนอมได้ปฏิบัติหน้าตี้แตนท่านเรียบร้อย โอนปัจจัยมาเรียบร้อยแล้ว โยมแม่ทองเครือ ชัยกันทา พร้อมกับลูกหลานนะ ก็ร่วมบุญมาตวย อันนี้โอนเข้าบัญชีเรียบร้อยเจ้า เดี๋ยวขออ่านก่อน ร่วมบุญโรงทานวันตี้ 17 มีนาคม 200 บาท แม่ทองเครือ ชัยกันทา ถวายปัจจัยอาจ๋ารย์ใจ๊ส่วนตั๋ว 100 บาท แม่ทองเครือ นายสมคิด สุรภา แล้วก็สุรชาติ วาสนาที ธัญพัฒน์ กิรตาพันกุล ร่วมกั๋นมาเนาะ เรียบร้อยแล้วเนาะ ได้ฮับแล้ว อ่ะ ศรัทธา ต๋อนนี้ 19 นาฬิกา 47 นาที ปั๋นเวลาหื้อศรัทธาโทรละ อ่ะ 0808844173 080 8844173 เน่อ ขอบคุณอนุโมทนาบุญทุกคนทุกท่านตี้ติดต๋าม ติดต๋ามรายก๋านธรรมยาตราเพื่อก๋านศึกษา สนับสนุนจ้วยเหลือดูแลอาตมาตลอดเส้นทางตี้ผ่านมา ขอบคุณเป๋นอย่างสูง เอา ไฟไหม้ตี้ไหน ไฟไหม้ตี้ไหน บัวลอย ไฟไหม้ โอ้ ไฟไหม้บ้านตี้ไหนไม่ฮู้ อ่ะ ศรัทธาญาติโยมท่านสาธุชนคนดีตังหลาย 0808844173 เน่อ แม่ขวัญดาวบ้านทุ่งกล้วย เจริญพร เจ้า จากคนผู้ยากไร้เจ้า เจ้า อาจารย์ให้อวยพรวันเกิดให้แม่หน่อยสิ วันเกิดวันนี้เหรอ จ้า อ๋อ อยู่ดีมีสุข อายุมั่นขวัญยืนนะ สุขภาพพลานามัยสมบูรณ์แข็งแรง แต่ว่ามีตังค์ โอ้ อี่แม่ อนุโมทนาก็ปอเน่อ ฮิมาหากิ๋นไปเต๊อะ สาธุเจ้า เจ้า สาธุเจ้า สาธุเจ้าเนาะ เฮาทำมาหากิ๋นโดยลำ ได้ โดยวิชาของตั๋วเก่า เจริญปอนแม่เพ็ญ พระอาจารย์เจ้า พระอาจารย์ เจ้าแม่ ยังบ่ได้โอนสตางค์เลยเนาะ พระอาจารย์เจ้า แปะล่ะ แปะล่ะ ยังบ่ได้แปะ มัวไปยุ่งๆ บ่เป๋นหยัง ก็บ่จะเถิงวันเถิงคืนมันเตื้อลูก พระอาจารย์เจ้า เจ้า ได้ยินถามว่าบวชนี่บวชภาคฤดูร้อนกะเจ้า อย่างไร เปิ้นบวชก็กะจะบวชยาวนะ กะจะบวชยาว แต่ว่าบวชโครงก๋านก่อน หมายความว่าถ้าใผอยู่ได้ก็คือบวชยาว เจ้า บวชยาว เปิ้นต้องก๋านเอามาบวชเฮียนนี่แหม เจ้า ว่าเดี๋ยวจะโอนรอถามอาจารย์ก่อนนี่ว่าบวชกี่ต๋นเนี่ย เปิ้นบวชกั๋นงั้น คือต๋อนนี้ก็ประชาสัมพันธ์ประกาศอยู่ แต่ต๋อนนี้ได้แล้ว 10 กว่าต๋นแล้วแหม 12 13 ต๋นแล้ว เจ้า ว่าจะโอนสตางค์ไปอ่ะเจ้า เจ้า เจ้า วันตี้เต้าใดก็ วันตี้ 2 มีนาปู้น เมษาปู้นใช่ไหม จ้ะ 2 เมษา เจ้า ถ้ามันนี้แม่ก็จะโอนไปนะเจ้า เจ้า ได้ก่ะแม่ เนาะ เดี๋ยวนี้จะโอน พรุ่งนี้จะโอนก๋วยเตี๋ยว โอน เจ้า ข้าวปลา แล้วก็โอนกัณฑ์เทศน์นี่เจ้า เจ้า ได้แม่ เจ้า ทำบุญ สาธุเจ้า ทำบุญออนไลน์ สุขภาพดีเด้อ สาธุโยมแม่ บุญฮักษาโยมแม่เด้อ สาธุเจ้า เจ้า ปี้น้องจากตางเจียงใหม่ เจียงลำปูน ฮะ ไฟเฮากะ ไฟมืดกะ ก็มันมีไฟ ไฟอัน ไฟใจ๊ไฟอันน้อยๆ เน่อ ถ้าถามของเฮานะ ทำไฟบ้านอี่แม่มืด บ่ฮู้ครับ 0808844173 ลำปางได้ยินเสียงกั๋นก่อ เห็นแล้วเอ็นดู อ่ะ ศรัทธา ปี้กับน้องต้องดูแลกั๋น อ่ะ ศรัทธาญาติโยม ช่วงนี้ก็เป๋นหน้าฟ้าหน้าฝนเน่อ ฝนจะเข้า พายุจะเข้านะ หน้าฮ้อนแต่ว่าจะมีพายุเข้า เปิ้นบอกหื้อระวังอยู่ อาตมาก็ระวังตึงวันนะ ระวังว่าถ้ามันตกก็จะได้เข้าฮ่ม เจริญพร เจ้า ไหว้สาเจ้า ติดต๋ามฟังตลอด ไปจนเถิงเมืองน่านด้วยเน่อ ดีก่ะ ดีก่ะ แต่ฟังตึงวัน ติดต๋ามฟัง ว่าลูกอยู่ตี้ไหน ไปตางใดเนี่ย เป๋นหยังพ่อง ยากหยังพ่องเนี่ย เอา ฮู้ข่าวตลอดเนาะ แล้วฮู้ข่าวตลอดเนี่ย โดยติดต๋ามไป ส่งใจ๋ไป ติดต๋ามไป สาธุเจ้า บุญฮักษาเน่อแม่ เจ้า เจ้า ฮักษาลูกตวยเน่อ สาธุ สาธุ อ้าว แม่สมใจ๋ ปีบ้านใหม่ โทรมาแหมใหม่ สองตุ๊ดหายเลยอะ แม่สมใจ๋นี่ เจริญพร เอ๊ะ นี่ใผนี่ โอ้ ยังหายไป แม่ เจริญพร เจ้า ไหว้สาเจ้า ขวางแม่ตาล เจ้า อนุโม มทนาตวยเน่อ พระอาจ๋ารย์ เจ้าโยมแม่ เจ้า เออ ขอบคุณหลายๆ กลับบ้านจะไปแอ่วหา เจ้า กลับบ้านจะไปแอ่วหาเน่อ เจ้า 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 สาธุ สาธุ แม่ เจ้า สาธุเจ้า เดินทางปลอดภัยโดยสวัสดิภาพเน่อเจ้า สาธุเจ้า เป๋นก๋ำลังใจ๋หื้อฟังตึงวันน่ะ พระอาจ๋ารย์ ดีแล้ว ดีแล้ว เจ้า ฟังกู้ต๋นกู้องค์เน่อแม่เน่อ สาธุ สาธุ เอ้า แม่สมใจ๋ ปีบ้านใหม่ เจ้า ไหว้สาเจ้า เออ เจ้ามันหนาวแหละแม่ แล้วเอาผ้าคลุมหัว หนาว หนาว แต่เจ๊าแน่หนาวฮัดหัวเขาอะ หนาว สองเจ๊าเนี่ยมันหนาวอะ ถ้ากลางวันมันฮ้อนเนี่ยนะ นั่นแหละ เดี๋ยวนี้เถิงไหนเลย เจียงคำไปแล้วกา เออ อยู่เจียงคำ อยู่เจียงคำละ อ๋อ อยู่ตั๋ว เดี๋ยวแม่จะตวยกาก๋วยเตี๋ยวเฮาก่อยมาก่อนเนาะ เออ เจ้า ได้กา ไปฟังเทศน์ตวยเน่อ ไปกา ไปจะได้ ไป แต่ว่าแม่กลับไปวัดพระแก้วเหรอ โอ้ ดีกา สาธุ ไปแม่อำพรกับแม่กับแก้ว โอ้ กับแม่ ดี ทั้งสี่คนแล้วกั๋นนั่นน่ะ โอ้ ดีแล้ว ดีแล้ว นั่นน่ะ ไปตวยเปิ้น หื้อก๋ำลังใจ๋พระอาจ๋ารย์บวรวิทย์น่ะก่าเจ้า เจ้า ดีแล้ว สาธุเจ้า เออ สาธุเจ้า ฮักษาเนื้อฮักษาตั๋วดีเน่อ ฮ้อนก็ฮ้อน หนาวก็หนาวนะ เจ้า อ้าว ว่ากั๋นไปเนาะ ดูแลตั๋วเอง ของใผของมัน แม่ยายพร ฮ้อนนะ จะไปออกแดดเน่อ ออกเมื่อวานฮ้อน จะไปออกแดดนะ เดี๋ยวจะไหม้หมด เมื่อเจ๊า เมื่อเจ๊าหนาว เมื่อวานฮ้อน เมื่อคืนฮ้อน นั่น น่ะ นั่นกา เอ๊ะ บ่คืนบ่ฮ้อนนะ ตางเพเย็นแล้วนี่แม่ เดี๋ยวนี้ยังบ่ ยังฮ้อนอยู่นี่ มีบ่บับนี่ เออ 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 เห็นก็ดีแล้ว ชัดเจน โอ้ ชัดเจนดีเนาะ ขอบคุณท่านอาจารย์พระครูเนาะ ถ้าอันดิน ถ้ามาจะออก ตี้อะ อันท่านอย่างนะ มาออกก่อนอะ ใผฮะ ตะกี้ วัดนั้นยัง เจ้าแม่นเหรอ ตะคืนค่ำใด ตะกี้อะ ก่อนหน้าเนี่ย อ๋อ ต๋อนหน้านี่เฮาบ่ฮู้อีแม่ เออ เปิดจบไป แล้วคำถามมานี่ เจ้า เจ้า สาธุแม่เน่อ เจ้า หมายจะโทรไปประจำนะ เจ้า เจริญปอน คนหัวฝาย เจ้า กราบนมัสการเจ้า ฮ้อมอาหารติ๊บตวยเน่อเจ้า อาหารหยัง อาหารติ๊บ ก๋วยเตี๋ยว ก๋วยเตี๋ยว ก๋วยเตี๋ยวเจ้า ก๋วยเตี๋ยว 100 เดี๋ยวก็ แม่กาบแก้ว 100 น้ำมันแหม 100 แม่กาบแก้ว 200 เจ้า มาเถิงวันตี้ 17 ไปถวายนะเจ้า เจ้า แม่ได้เลย เจ้าแม่ โอ้ ก็ไปโรงพยาบาลมานี่ แข้งก็บ่หาย สุมาต้านอาจ๋ารย์ โอ้ย ไปเหีย ไปเหีย ใผไปส่งอะ แข้งก็บ่หาย ใผไปส่งอะ แต่ไปกับหลานทำงานอยู่โรงพยาบาลจ้ะ เออ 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 ไป ไปหาหมอ ก็ได้กกแข้งนี่ก็นั่นอาจ๋ารย์ นั่นแหละ ระวังเน่อ เจ้า ถ้ากกกับมุดถ่า เออ สาธุ อยู่ได้อยู่งามหั้นแล้วมากกแข้งแหม กกแข้ง สาธุนะเจ้า เออ สาธุ อ้าว ศรัทธาญาติโยม เหลือเวลาอีกเล็กน้อยเนาะ ก็ขอบคุณครับทุกคนทุกท่านนะ ตี้ติดต๋ามไลฟ์สดนะ ตี้อาตมาออกอากาศไปตวยก็ไลฟ์สดไปตวย ศรัทธาตี้เปิ้นบ่มีโทรศัพท์เปิ้นก็ผ่อไลฟ์สดเอานะ ก็ดีไปอย่างเหมือนกั๋น มีสองตางเนาะ ดูตางไลฟ์สดก็ได้ ดูตางเฟซ ดูตาง ฟังตางวิทยุก็ได้เนาะ ได้หลายอย่างหลายตาง ก็ขอบคุณศรัทธาทุกคนทุกท่านเน่อ ขอบคุณมากๆ ขอบคุณมากมาย ยิ่งใจ๋ปี้น้องทุกคนทุกท่าน ตางเฟซบุ๊กก็ดูกั๋นเยอะอยู่เหมือนกั๋นเนาะ แม่จิรพันธ์ แม่จิรพันธ์ หมู่ป้อ กราบสาธุเจ้า แม่โยมชุติการนะ แม่จิรพันธ์ โยมชุติการ ตะกี้มีใผเนาะ เปิ้นเข้ามา เข้ามาดูกั๋นเยอะแยะ เข้ามาฟังกั๋นหลายๆ คน โอ้ อันนี้อย่างใดนี่ แม่วันนา สุริยะรังสี บ้านทับหมากเจ้า เจ้า เดี๋ยวนี้ท่านอยู่ตี้ไหน อยู่อันบ้าน บ้านป่าจ๊า บ้านน้ำแว่นนี่แม่ บ้านแหวน บ้านแหวน แต่ก่อนเขาเจ้าอยู่หั้นน่ะ น้ำแว่น บ้านแหวน น้ำแว่นนี่ก่ะแม่ เปิ้นจื้อน้ำแว่น บ้านแหวน บ้านแหวน บ้านแหวนนี่แหละ นี่แหละ เจียงบาน เออ บ้านแหวนนี่เนาะ ถ้าไปหั้นก็จะไปทางบ้านแหวนแล้วก็บ้าน บ้านแหวน อ๋อ แล้วก็เจียงบาน อ๋อ บ้านแหวน แล้วก็บ้านมาง แล้วก็แม่อยู่หั้นน่ะ เออ อ๋อ กะ แม่ 513 14 2 13 14 ต๋ำบลนี่น้ำแว่นเนาะแม่เนาะ แล้วก็นี่บ้านแว่นเนาะ เจ้า ไปอยู่หั้นได้ติ๊กบ้านตี้ไอ้ พ.ศ. 517 อะ โอ้ เจ้า เจ้า 512 เออ 13 เออ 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 บ่ฮู้จักใผแล้วเนาะ เดี๋ยวเนาะ อยู่นี่เนาะ จักใผแล้ว เจ้า เออ สาธุแม่เน่อ เวลาตุ๊ลุกหมดแล้วเจ้า เจ้า เจ้า จะได้ขอท่านรักษาตัวเน่อ เจ้า โยมแม่ โยมแม่ก็เหมือนกั๋น ขอแม่อยู่ดีมีสุข อายุมั่นขวัญยืน เจ้า สาธุ สาธุ อ้าว ศรัทธาญาติโยม เวลาหมด หมดเวลาเสี้ยงแล้ว นำรายการจากลาศรัทธาไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดีจงมีแก่ศรัทธาสาธุชนคนดีทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง